앞에서 광주, 이천, 신디, 우회전이 오다. 경기도 성남시청에서 경기도 광주까지 갈 예정입니다. 함께 하시죠. 눈이 많이 와갖고요. 헛솔 씻다. 길이 광주, 많이 이천, 신디, 미끄럽습니다. 우회전 없어. 지금 바깥 온도가 영하 5도예요. 영하 5도. 그래서 그런가 길이 지금 미끈미끈하고 앞덜에만 쭉 직진 없어. 창문에 쌓인 눈들이 얼어붙고 있습니다. 여기는 여수 터널입니다. 여수대로 터널. 어이구, 여기가 길이 굉장히 미끄러울 것 같아요. 천천히 달려야 합니다. 이 터널 만들어진 지가 얼마 안 돼요. 작년인가 아마 개통이 됐을 건데 상당히 잘 만들었습니다. 뒤쪽으로 가면 안양 성남 고속도로가 연결이 되는데 광주나 성남 분들이 이제 안양이나 저쪽 인천 쪽으로 갈 때 이 도로를 활용하면 상당히 좋더라고요. 도로가 넓게 이렇게 잘 만들어졌잖아요. 터널 속인데도 이게 3차로로 잘 만들어지고, 기존의 도로는 왼쪽에 있죠. 왼쪽에. 헛솔만 있어 없어. 길이 맥혀보나. 그냥 이 길로 굿짝 값어. 앞덜에만 쭉 직진 없어. 오라봐. 1km 90km 구간 단속 시작하는 데우다. 워셔에까지 얼어붙고 있습니다. 길 다른 길로 와불어수다양. 길 나가 초자숙구다. 길 다른 길로 와불어수다양. 길 나가 초자숙구다. 어떠한 고라찬 대로 안 오고 허천들에 오라수간 게 고만서 법서. 다른 길이신가 초자법주양. 어떠한 게 차들이 고도가 부러신 게양. 보든 길이신가 초자법구다. 그냥 이 길로 굿짝 값어. 어떠한 게 차들이 내비가 고도가 부러신 게양. 추워서 보든 그런가? 길이신가 초자법구다. 몇 개라. 이긴 안 될로구나. 딴 뒤로 가서 구다. 길 다른 길로 와불어수다양. 길 나가 초자숙구다. 앞덜에만 쭉 직진 없어. 아침에 이 길이 지금 가고 있는 이 방향
방향이 중원터널 여기가 굉장히 막힙니다. 여기가 물론 지금 오후에도 이렇게 막히잖아요. 현재 속도가 뭐 한 40km대. 근데 이제 낮인데도 불구하고 이렇게 막히죠. 아침에는 굉장히 막힙니다. 출퇴근 시간에. 이 동네 사시는 분들, 아예 이 동네를 지나가는 분들 상당히 힘들 것 같습니다. 제가 이 길을 다녀봐서 아는데요. 여기 상당히 막힙니다. 지금 날씨가 너무 추워서 워셔액도 얼어붙고 있습니다. 워셔액은 그냥 얼진 않아도 이렇게 섞여갖고 바깥에 눈이 많이 오잖아요. 눈 녹음물하고 해갖고 이게 창문에 얼어붙고 있네요. 밑에 슬러시가 막 생겼어요. 그 앞에 여기 태전 졸음쉼터에서 잠시 들려갖고 이걸 조금 제거를 해야겠어요. 얼음들을. 중원 터널을 지났고요. 이 앞에가 무슨 터널인가? 직동 터널인가? 직동 터널이죠. 직동 터널. 직동 터널은 중원 터널보다 비교적 짧죠. 앞에 이제 태전 졸음쉼터가 있는데 거기 들려서 지금 얼음을 좀 제거를 해야겠습니다. 어떠한 게 차들이 고도가 부러신 게야. 보던 길이신가 초자복구다. 이방 저방 허여봐도 서방이 제일이라 이 질이 제일 놈에 기자 구자 값어. 다 와가네요. 여기가 태전 졸음쉼터가 다 와요. 저 앞에가 여기 광주시입니다. 요 조금만 더 가면 광주시, 쭉 가면 뭐 이천, 여주 막 이렇게 연결되죠. 여기서 왼쪽에 이목 졸음쉼터가 여기 중대 물빛 뭐 이렇게 쉼터가 있고요. 그다음에 저 앞에 보이는 터널 지나면 우측에 졸음쉼터가 있어요. 천천히 지금 가야 합니다. 지금 얼었어요. 많이 지금 살얼음이 막 슬러시가 돼갖고 빵빵 얼어 있습니다.
오른편이 도로우다. 첫 번이 오른편 도로우다. 여기 대전 졸음쉼터 보이죠? 아, 일로 들어가야 하는데 졸음쉼터에 아이고 이게 진입할 때 조심해야 돼요. 바닥이 얼어서 조심. 아, 조심. 빼야 합니다.